สวัสดีค่ะ สวัสดีค่ะ สวัสดีพี่น้องไทยอุบล คึดฮอดคึดถึงเด้อพี่น้องค่ะ คึดฮอดคึดถึง นั่งอยู่หน้าฮ้านหน้าเวทีเป็นจั่งใดน้อ อยู่ดีมีแฮงสุผู้สุคนอยู่บ่ อยู่ดีมีแฮงอยู่ค่ะ เจ็บแข้งก็ให้เซาเจ็บแข้ง ปวดขาก็ให้เซาเด้อค่ะ สาธุ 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 ให้สุข เอ้ย เจ้าก็จะท้วงเต็มปากแล้วแม่นเจ้าอ้วนเนาะวันนี้ อันกินแซ่บตั๊ว ตาพัดเป็นหมายนี่ โอ้ บ่อ้วนกำลังงามเนาะแม่เนาะ สวย โอ้ย แม่เจ้านี่ล่ะหัวจะควมกว่าหมู่ แม่ยายนกเจ้าคือสิส่งกินแซ่บแท้ ผู้ลางคนว่า กินอิ่ม นอนอุ่น ฝันดีค่ะพี่น้องค่ะ อยู่ในสภาวะเศรษฐกิจน้ำมันแพง เฮาก็สู้วิกฤตไปนำกันเด้อพี่น้องค่ะ สู้วิกฤตไปนำกัน ฮักคึดฮอดคึดถึงพี่ๆ น้องๆ เฮาเบิดสุผู้สุคน มื้อนี้เป็นปีตำอิดค่ะ ในการจัดงาน ซึ่งหลวงตาสินทรัพย์เพิ่นบอกว่าอยากจัดให้เป็นประจำปี งานประจำปีของพี่น้องจังหวัดอุบลราชธานี อยากจัดทุกๆ ปีเลยค่ะ เฮาอยากจัดทุกปีบ่พี่น้องจ๋า อยากให้เพิ่นจัดทุกปีบ่ หลวงตาสินทรัพย์คือทรัพย์สินของพี่น้องไทยอุบลเฮาเนาะค่ะ มื้อนี้รำลึกฮอดกรมหลวงสรรพสิทธิประสงค์ ผู้สร้างคุณูปการคุณงามความดี ก่อเกิดเมืองอุบลของเฮา อยากให้ลูกให้หลานพร้อมเบิดสุผู้สุคนค่ะ เฮาได้ร่วมกันคึดฮอดรำลึก หมอลำเสียงอีสานได้มีมื้อนี้ได้กะหลวงตาสินทรัพย์ของเฮานั่นเอง เพิ่นเป็นโครงการปีแรก ปีตำอิด และก็สิมีปีต่อๆ ไปให้เฮาสานต่อนำกันเด้อพี่น้องเด้อ ขอเสียงผู้บ่มีหนี้แหน่แม่จ๋า มื้อนี้เฮาสิขอเสียงผู้บ่มีหนี้ เอาดังกว่านี้แหน่ ขอเสียงผู้บ่มีหนี้แหน่ ขอเสียงผู้หนี้หลายแหน่ เฮามีหนี้ เฮามีเครดิตเด้ เฮาจั่งมีหนี้แม่จ๋า เฮาต้องภูมิใจเด้ เฮาต้องภูมิใจเด้ อ่ะ เมดเล่ยาวๆ ต่อม่วนนำกันแม่เอ้ย รวยสุขภาพเด้อแม่เด้อ ให้เฮาอยู่ดีมีแฮงสุคนเด้อ